근데 저 디노부터 가겠습니다. 오케이. 디노야, 가자. 만약에 디노 갔다가 정환이 갔대. 틀리면. 진정하나. 이럴 때 진정하나. 나한테. 세븐틴가 매우 좋을入っていきます 오늘 정신이 없어서 오늘 또 회사분들 말하느라 말씀드리느라 이렇게 또 캐럿분들을 제가 뭐 말을 못했어요. 근데 장난이 아니지. 여기가 장난 아닌데요, 형? 여기가 장난인데? 그러면, 안녕. 안녕. 뭐야? 아 왜? 혼자 왜? 안녕. 몇 번을 해야 돼? 이야 착하다. 오케이. 셔츠 막방을 인가해서 막방은 아니고 첫 주의 마지막 했는데 아직 남았으니까 약간 챙겨가는 그런 게 생겼어요. 너무 좋아요. 솔직히 저 어제 너무너무 행복했어요. 또 팬분들께서 미역국 먹었냐고 물어보세요. With the last episode with 17 News.